화로 안의 숯들을 가만히 들여다본다. 여러 덩어리가 엉겨붙어 있을 때는 그저 시커먼 연기와 매캐한 냄새만 피어오를 뿐이다. 서로의 부스러기가 엉겨붙어 불꽃의 숨통을 막기 때문이다. 하지만 재를 털어내고 숯 한 덩이를 따로 떼어 놓아 본다. 그제야 가려졌던 숯의 속살이 붉게 달아오르기 시작한다. 주변에 간섭 없이 오직 자신 안의 열기만으로 스스로를 태우는 고귀한 빛. 그 붉은 빛은 소리도 없이 방 안을 가장 깊숙한 곳까지 덮인다. 당신의 인생 또한 이와 같다. 누군가와 섞여 시커먼 연기를 내뿜던 시간을 지나 홀로 붉어지는 이 순간, 당신은 비로소 당신만의 온전한 온도를 갖게 된 것이다. 봄날의 정원은 온갖 꽃들이 서로 자기 색을 뽐내며 흐드러진다. 벌과 나비가 모여들고 담장 너머 사람들의 시선이 머문다. 그 시끌벅적함이 생명력이라 믿으며 우리는 남의 눈에 들기 위해 가지를 꺾고 꽃잎을 매만졌다. 그러나 서리가 내리고 찬바람이 불면 화려했던 꽃들은 가장 먼저 자취를 감춘다. 남는 것은 잎을 다 떨구고 홀로 선 겨울나무뿐이다. 비어있는 가지 위로 하얀 눈이 내려앉을 때 나무는 비로소 제 본연의 선을 드러낸다. 나이가 든다는 것은 화려한 꽃잎을 떨구고 단단한 줄기의 무늬를 확인하는 과정이다. 우리는 흔히 마당에 사람이 푹 적여야 복이 있다고 말한다. 하지만 주인 없는 잔치는 소란만 남길 뿐이다. 손님들이 마시고 간 찻잔을 닦고 흐트러진 자리를 정돈하는 것은 결국 홀로 남은 주인의 몫이다. 누군가를 접대하느라 정작 나를 위한 차 한 잔을 끓일 물이 남지 않았다면 그 인덕은 누구를 위한 것인가? 대문 빗장을 잠그고 등불을 낮추는 것은 단절이 아니다. 오직 나라는 주인만을 위해 정원의 정적을 온전히 선물하는 행위다. 젊은 시절에 우리는 비가 오면 남에게 우산을 씌워주는 것이 미덕이라 배웠다. 내 어깨가 젖는 줄도 모르고 타인의 비를 막아주며 그것을 보람이라 여겼다. 그러나 세월이 흘러 뼈마디가 시려올 때 깨닫는다. 내가 감기에 걸려 누워있을 때 정작 그 우산을 함께 써주던 이들은 각자의 길을 가고 없음을. 남의 어깨를 적시지 않으려 애쓰기보다 이제는 내 몸을 말리는 수건 한 장을 챙겨야 한다. 그것은 차가운 외면이 아니라 내 생명의 불씨를 꺼뜨리지 않겠다는 엄숙한 책임이다. 많은 이들이 친구가 줄어드는 것을 보며 곳간이 비어가는 것처럼 불안해한다. 그러나 산속의 옹달샘을 보라. 찾아오는 이가 적을수록 물은 맑고 깊어진다. 많은 발자국이 스쳐 지나가는 우물은 바닥에 흙탕물이 가라앉을 틈이 없다. 인간관계가 성성해지는 것은 내 영혼의 흙탕물을 가라앉히는 기회다. 물결이 멈추고 수면이 거울처럼 평평해질 때 우리는 비로소 그동안 보지 못했던 내 마음의 밑바닥을 응시하게 된다. 우리는 이해라는 이름으로 타인의 무례를 견뎠고 배려라는 이름으로 나의 시간을 헐어주었다. 선함은 강물의 흐름과 같아서 순조로울 때는 아름답지만 억지로 가두면 썩기 마련이다. 나의 선의를 당연하게 여기는 이들에게 마음을 쓰는 것은 구멍난 장독에 물을 붓는 것과 다르지 않다. 이제 그 장독의 구멍을 살피고 남은 물을 나라는 밭에 뿌려야 한다. 타인의 갈증을 해소해 주느라 정작 내 인생의 초목이 시들어가는 것을 더 이상 방치해서는 안 된다. 나이가 들어 홀로 된다는 것은 마치 잘 익은 과일이 나무에서 떨어지는 것과 같다. 가지를 붙들고 있던 힘을 놓고 대지로 돌아가는 순간 더 이상 바람에 흔들릴 일도 새에게 파먹힐 두려움도 없다. 오직 스스로의 무게로 땅에 닿아 다음 생을 위한 씨앗을 품는 고요한 몰입의 시간. 이 떨어짐은 추락이 아니라 완성이다. 혼자가 된 당신은 이제 누구의 장식품도
누구의 배경도 아닌 오직 하나의 온전한 열매다. 세상의 소리는 멀리서 들을 때 비로소 음악이 된다. 장터 한가운데 서 있으면 그것은 소음일 뿐이지만 먼 산마루에서 듣는 시장통의 푹소리는 인생의 박자가 된다. 사람들과 거리를 둔다는 것은 인생이라는 무대를 객석에서 바라보는 법을 배우는 것이다. 무대 위에서 땀 흘리며 연기할 때는 보이지 않던 대본의 결이 보인다. 내가 왜 그 대목에서 울었는지, 왜 그 대화에서 주저했는지 비로소 깨닫게 된다. 친구 없어도 잘 사는 사람들은 자신만의 내면의 정자를 가진 이들이다. 비가 오면 비를 긋고 바람이 불면 풍경 소리를 듣는 마음의 공간. 그곳에는 타인의 신발 자국이 없다. 오직 자신이 읽다만 책과 식어가는 찻잔, 그리고 정직한 고독만이 놓여 있다. 외부의 칭찬에 들뜨지 않고 비난에 요동치지 않는 이유는 그 정자의 기둥이 단단한 자기 신뢰로 세워졌기 때문이다. 이제 핸드폰의 침묵을 두려워하지 마라. 그 정적은 당신의 영혼이 숨을 쉬는 소리다. 억지로 약속을 잡고 마음에도 없는 안부를 묻는 수고를 멈추라. 인간의 도리는 밖으로 향하는 것이 아니라 내면의 길을 닦는 것에서 완성된다. 당신이 홀로 고요해질 때 비로소 세상은 당신에게 진짜 이야기를 건네기 시작할 것이다. 당신의 무릎 위에 놓인 두 손을 가만히 내려다보라. 평생 타인을 붙잡고 타인을 부축하느라 마디가 굵어진 그 손. 이제는 그 손으로 당신의 어깨를 다독여줄 차례다. 곁에 아무도 없어도 당신의 삶이 왜 그토록 눈부시게 잘 풀리고 있는지 그 소름 돋는 평온함의 실체를 이제 하나씩 전하려 한다. 사람들 사이에서 길을 잃지 않고 오직 자신의 궤도를 따라 묵묵히 걷는 이들이 있다. 그들은 세상이 말하는 사회성이라는 외투를 과감히 벗어 던지고 대신 고독이라는 비단옷을 입은 사람들이다. 곁에 사람이 없어도 삶이 윤택하게 흐르는 이들에게는 마치 소나무의 옹이처럼 단단하게 박힌 세 가지 특징이 있다. 첫째로, 그들은 감정의 직거래를 할 줄 아는 사람들이다. 대개 사람들은 마음속에 슬픔이나 기쁨이 차오르면 그것을 타인에게 배설하듯 쏟아내야 비로소 해소된다고 믿는다. 남의 위로를 빌려야 내 슬픔이 씻기고 남의 박수를 받아야 내 기쁨이 증명된다고 착각하는 것이다. 그러나 홀로 잘 사는 이들은 감정의 중간 상인을 거치지 않는다. 그들은 마치 깊은 산속의 옹달샘과 같다. 흙탕물이 일어나도 누군가 건져내 주길 기다리지 않고 가만히 머물러 스스로 침전시킨다. 슬픔이 찾아오면 그 슬픔과 나란히 앉아 차를 마시고 기쁨이 오면 그 기쁨을 내면의 서랍에 고이 넣어둔다. 타인에게 내 감정의 열쇠를 맡기지 않으니 누군가의 말 한마디에 내 하루가 무너지는 법이 없다. 이들은 감정을 소화시키는 거대한 위장을 가진 사람들이다. 그 단단한 감정의 독립이 그들을 무너지지 않는 성벽으로 만든다. 둘째로, 그들은 침묵이라는 언어를 능숙하게 구사한다. 사람을 사귀는데 급급한 이들은 대화의 공백을 견디지 못한다. 정적이 흐르면 불안해하며 영혼 없는 말들을 쏟아낸다. 그러나 혼자가 편한 이들은 말과 말 사이의 여백을 즐긴다. 그들은 안다. 벼가 익을 때 소리를 내지 않듯 인생의 진짜 중요한 성장은 소음이 없는 곳에서 일어난다는 것을 말이다. 이들은 남의 사생활을 캐묻지 않고 자신의 패를 함부로 보여주지 않는다. 이는 폐쇄적인 것이 아니라 사람의 말이 가진 가벼움을 경계하는 것이다. 잎사귀만 무성한 나무는 바람에 요란하게 흔들리지만 뿌리 깊은 나무는 바람이 불수록 침묵하며 지탱한다. 이들은 입을 닫음으로써 귀를 열고 귀를 여므로써 우주의 섭리를 읽는다.
남의 뒷공론에 가담하지 않고 오직 자신의 내면과 대화하니 그 기운이 맑고 기품이 서릴 수밖에 없다. 셋째로, 그들은 자기만의 땔감을 가진 이들이다. 누군가의 관심과 애정이라는 땔감으로 불을 지피는 사람은 손님이 떠나고 나면 금방 냉골이 된다. 하지만 혼자서도 잘 사는 사람들은 스스로를 태우는 법을 안다. 그것은 집요한 취미일 수도 있고 끝이 없는 공부일 수도 있으며 매일같이 반복하는 정갈한 일상일 수도 있다. 그들은 사람을 만나 에너지를 얻는 것이 아니라 무언가에 깊이 몰입할 때 영혼의 배부름을 느낀다. 붓 끝에서 흘러나오는 먹물 한 방울, 흙을 만지는 손길, 혹은 새벽 공기를 가르며 걷는 발걸음에서 생의 희열을 찾아낸다. 이들에게 타인은 있으면 좋고 없어도 그만인 장식품에 불과하다. 이미 내면의 화로가 활활 타오르고 있기에 밖에서 온기를 구걸할 필요가 없는 것이다. 이 몰입의 힘은 나이가 들수록 강력해지며 타인에 대한 의존도를 완벽하게 제거한다. 이 세 가지 특징은 타고나는 것이 아니다. 수많은 인연에 대이고 사람이라는 풍랑에 휩쓸려 본 뒤에야 비로소 얻게 되는 훈장과도 같다. 그들은 이제 안다. 배가 항구에 머물러 있을 때보다 홀로 망망대해를 항해할 때 비로소 별의 지도를 읽을 수 있다는 사실을. 곁에 사람이 없어 고요한가? 그렇다면 당신은 이제야 비로소 진짜 사람이 될 준비가 된 것이다. 남의 시선이라는 거푸집을 깨고 나와 당신만의 고유한 형상을 갖추기 시작한 것이다. 이제 그 고독의 무게를 기꺼이 즐기라. 당신의 침묵이 깊어질수록 당신의 삶은 더욱 선명하게 풀릴 것이다. 우리는 흔히 인생에서 속마음을 털어놓을 친구 한 명만 있어도 성공한 삶이라는 말을 금원처럼 품고 산다. 그 한 사람이 없으면 마치 지붕 없는 집에서 비바람을 맞는 듯 불안해하고 스스로를 덕이 부족한 사람이라 자책하기도 한다. 그러나 가만히 짚어보라. 당신이 믿어 의심치 않았던 그 진정한 친구라는 실체가 사실은 얼마나 위태로운 환상 위에 세워진 것인지 말이다. 인간의 마음은 흐르는 물과 같아 아침에 다르고 저녁에 또 다르다. 오늘의 동지가 내일의 경쟁자가 되고 가장 뜨겁던 우정이 사소한 이해관계 앞에서 얼음보다 차갑게 식어버리는 것을 우리는 이미 수차례 목격하지 않았는가? 진정한 친구가 없다는 것은 당신의 인격에 결함이 있다는 뜻이 아니라 인간이라는 존재의 유동성을 정직하게 받아들였다는 증거다. 사람은 누구나 자기라는 감옥에 갇힌 죄수와 같다. 내가 겪는 치통이 타인이 겪는 암, 투병보다 더 아프게 느껴지는 것이 인간의 비극적인 본성이다. 친구에게 내 고통을 이해받으려 애쓰는 것은 소경에게 무지개의 빛깔을 설명해 달라는 것과 다를 바 없다. 나의 깊은 슬픔을 타인의 언어로 번역하는 순간 본질은 훼손되고 오해의 찌꺼기만 남는다. 단 한 명의 친구가 없어도 괜찮은 이유는 내 영혼의 가장 깊은 곳은 어차피 누구도 침범할 수 없는 성역이기 때문이다. 그곳의 짐은 오직 나만이 짊어질 수 있고 그 길은 오직 나만이 걸을 수 있다. 또한 친구라는 이름 아래 행해지는 보이지 않는 가스라이팅에서 자유로워질 수 있다. 친구는 종종 나를 가장 잘 안다는 명분으로 나의 변화를 가로막는다. 너 원래 안 그랬잖아. 갑자기 왜 그래? 라는 말들은 나를 과거의 틀에 가두려는 무의식적인 족쇄다. 진정한 친구가 곁에 없다는 것은 역설적으로 내가 매 순간 새로운 사람이 될 수 있는 무한한 권리를 얻었다는 뜻이다. 남의 눈에 비친 나의 일관성을 유지하기 위해 가면을 쓸 필요가 없으니 인생이 이보다 더 가벼울 수 없다. 우리는 흔히 외로움과 고독을 혼동한다. 외로움은 타인이 없어서 느끼는 허기지만 고독은 나 자신과 단둘이 마주하는 만찬이다.
친구가 없으면 외로울 것 같지만 사실 가장 큰 외로움은 마음이 맞지 않는 사람들과 억지로 웃으며 앉아 있을 때 찾아온다. 나를 이해하지 못하는 이들의 눈동자 속에서 내 영혼이 유령처럼 떠돌 때 그 비참함은 홀로 방 안에 앉아 있는 것보다 수천 배는 더 고통스럽다. 단 한 명의 친구가 없어도 괜찮은 이유는 그 빈자리를 나 자신과의 우정으로 채울 수 있기 때문이다. 내 곁에 사람이 없다는 것은 내 운명의 주파수를 오롯이 나에게만 맞출 수 있는 기회다. 타인의 소식에 귀를 기울이느라 내 마음에서 올라오는 신음소리를 외면하지 않아도 된다. 남의 경조사를 챙기느라 내 마음의 제사를 소홀히 하지 않아도 된다. 사실 인생의 가장 결정적인 순간들, 즉 태어나는 순간, 깨달음을 얻는 순간, 그리고 눈을 감는 순간은 언제나 철저하게 혼자였다. 그 고독한 진실을 일찍 받아들인 사람일수록 외부의 풍랑에 흔들리지 않는 뿌리 깊은 평온을 얻는다. 진정한 우정은 찾으려 애쓴다고 얻어지는 보물이 아니다. 내가 나 자신을 극진히 대접하고 홀로 있어도 향기가 나는 사람이 되면 인연은 바람처럼 왔다가 구름처럼 갈 뿐이다. 친구가 한 명도 없다고 해서 당신의 인생이 가난해지지 않는다. 오히려 가짜 관계에 쏟았던 그 막대한 감정의 비용을 회수하여 당신의 내면을 살찌우는 데 쓰라. 세상이 정해준 우정의 공식에서 해방되는 순간 당신은 비로소 세상과 당당하게 맞설 수 있는 단독자가 된다. 곁에 아무도 없다는 것은 당신이 세상에서 가장 믿음직한 친구인 나를 만날 준비가 끝났다는 선언이다. 그러니 고개를 들라. 당신의 고독은 결코 초라하지 않다. 그것은 아무나 가질 수 없는 선택된 자들만이 누리는 고귀한 특권이다. 산천의 초목을 보라. 봄날의 숲은 어린 싹들이 서로 뒤엉켜 누가 누구인지 분간할 수 없을 만큼 소란스럽다. 그러나 서리가 내리고 겨울이 가까워지면 나무들은 제각기 제 뿌리 근처의 흙을 갈무리하며 조용히 침묵에 든다. 나이가 든다는 것은 바로 이 겨울나무의 심경을 닮아가는 과정이다. 젊은 날에는 사람 속에 섞여야 내가 살아있음을 느꼈으나 생의 저녁 노을이 길게 드리워지면 비로소 깨닫게 된다. 내 영혼의 안식을 위해 더 이상 타인의 목소리가 필요치 않다는 그 자명한 사실을 말이다. 나이 들수록 친구가 굳이 필요 없는 첫 번째 이유는 우리 몸과 마음의 에너지 총량이 정해져 있기 때문이다. 인생의 전반전이 외연을 확장하고 타인의 영토에 발을 들이는 시간이었다면 후반전은 흩어진 나를 수습하여 집으로 돌아와야 하는 시간이다. 사람을 만나는 일은 생각보다 막대한 감정의 비용을 지불해야 하는 행위다. 상대의 기분을 살피고 적절한 대답을 골라내고 혹여 내 말이 오해를 사지 않았을까 되새김질하는 그 과정이 이제는 버겁게 느껴진다. 그 귀한 에너지를 더 이상 남의 비위를 맞추는데 낭비할 여유가 없다. 나를 돌보고 내 몸을 보살피고 내 곁의 가족과 조용히 눈을 맞추기에도 남은 시간은 결코 넉넉하지 않다. 둘째로 세월은 각자의 결을 너무도 다르게 굳혀놓았기 때문이다. 어릴 적에는 돌멩이들이 서로 부딪히며 둥글게 깎여나가듯 쉽게 어울릴 수 있었다. 하지만 수십 년의 풍파를 겪으며 나만의 주관과 고집, 가치관이라는 단단한 무늬가 새겨진 뒤에는 이야기가 달라진다. 이제 우리는 서로 다른 방향으로 휘어진 고목과 같다. 억지로 가지를 맞대려 하면 어느 한쪽은 꺾이거나 상처를 입어야 한다. 정치, 자식 교육, 돈의 가치에 대해 서로 다른 잣대를 들이대며 논쟁하는 것은 이제 무의미한 소모전일 뿐이다. 나이가 들어 친구와 대화가 줄어드는 것은 정이 없어서가 아니라 서로의 다름을 굳이 고치려 들지 않는 성숙한 포기에 가깝다. 셋째는 기대의 증발이다.
젊을 때는 친구가 내 외로움을 채워주고 내 어려움을 해결해주며 내 기쁨을 증폭시켜줄 것이라는 막연한 기대를 품는다. 그러나 수많은 만남과 헤어짐을 통과하며 우리는 배운다. 결국 내 발바닥에 가시는 내가 빼야 하고 내 마음의 지옥은 나만이 끌 수 있다는 것을. 친구가 아무리 많아도 결정적인 순간에는 결국 나 혼자 남겨진다는 그 서늘한 진실을 목격한 뒤에는 더 이상 타인에게 구원을 청하지 않게 된다. 기대가 사라진 자리에는 고요한 평화가 찾아온다. 남에게 바라는 것이 없으니 섭섭할 일도 없고 증명할 것이 없으니 피곤할 일도 없다. 또한 나이가 들면 침묵의 질이 달라진다. 예전에는 침묵이 어색해서 아무 말이나 던졌지만 이제는 침묵 속에서 사물의 본질을 보는 눈이 생긴다. 찻잔에서 피어오르는 김을 바라보고 바람에 흔들리는 나뭇잎의 궤적을 쫓으며 이름 모를 새의 울음소리에 귀를 기울이는 것만으로도 마음은 충분히 충만해진다. 이 깊은 사유의 시간을 타인의 잡다한 소문이나 자랑 섞인 담소로 방해받고 싶지 않은 것이다. 고립되는 것이 아니라 더 고차원적인 존재들과 대화하기 위해 인간의 언어를 잠시 내려놓는 법을 배우게 된다. 인생의 후반전은 마치 가을 거지가 끝난 빈 들판을 걷는 것과 같다. 이삭 하나 남지 않은 황량한 들판이 쓸쓸해 보일지 모르나 땅은 그제야 비로소 무거운 곡식의 무게를 벗고 깊은 잠을 준비한다. 친구라는 장식품들을 하나씩 떼어내고 홀가분해진 당신의 모습이 바로 이 들판과 같다. 타인의 시선에서 자유로워지고 타인의 승인이 필요치 않은 경지. 그것은 인생이 풀리지 않아서 도달한 막다른 골목이 아니라 인생을 가장 잘 풀어낸 사람만이 도달할 수 있는 드넓은 광장이다. 그러니 주변에 사람이 사라지는 것을 보며 세상을 원망하거나 스스로를 가엾게 여기지 마라. 당신의 삶은 지금 가장 본질적인 것으로 정제되고 있는 중이다. 불필요한 가지들을 쳐내야 이듬해 봄에 더 건강한 새순이 돋아나듯 지금 당신의 고독은 당신의 영혼을 가장 단단하게 만드는 겨울을 지나고 있다. 홀로 있어도 등불처럼 빛나는 이 곁에는 구태여 부르지 않아도 삶의 진정한 향기가 머문다. 당신은 이제 비로소 온전한 당신의 주인이 된 것이다. 우리는 인생의 끝자락에서조차 함께라는 미련을 버리지 못해 낡은 연락처를 쥐고 서성인다. 그러나 고개를 들어보라. 저 높은 하늘을 가르는 매는 홀로 정적을 뚫고 만 리 길을 가는 호랑이는 결코 무리에 섞이지 않는다. 그들이 고립된 것처럼 보이는가? 아니다. 그들은 오직 자신을 믿기에 누구에게도 곁을 내어줄 필요가 없을 뿐이다. 당신의 삶이 고요해진 것은 당신이 약해졌기 때문이 아니라 이제야 비로소 단독자의 기계를 갖출 만큼 강해졌다는 선언이다. 사람들은 말한다. 나이 들어 사람이 없으면 외로워져서 병이 된다고. 그러나 진짜 병은 나를 잃어버린 채 타인의 그림자로 사는 것이다. 남의 장단에 맞춰 춤을 추느라 내 다리가 부러지는 줄도 몰랐던 세월이 얼마나 길었는가. 이제 그 무대를 내려와 분장을 지우고 객석에 홀로 앉아보라. 막이 내린 텅 빈 무대 위로 차오르는 정적은 허무가 아니라 당신이 평생 써온 인생이라는 소설의 마지막 문장을 점검하는 가장 엄숙한 시간이다. 이 정막을 견디는 자만이 죽음 앞에서도 당당할 수 있는 자기 구원의 열쇠를 쥐게 된다. 우리는 흔히 인연의 끈을 놓지 않으려 발버둥 치지만 사실 그 끈은 내가 쥐고 있는 것이 아니라 나를 올가매고 있는 포승줄이었다. 그 줄을 과감히 끊어내고 벼랑 끝에 홀로 서보라. 추락할 것 같은 공포는 잠시뿐. 그곳에서 당신은 비로소 당신만의 날개가 돋아나고 있음을 깨닫게 될 것이다. 남들이 무리지어 낮은 땅을 길 때
당신은 고독이라는 날개를 펴고 누구도 닿지 못한 사유의 고공을 비행하게 된다. 친구가 없다는 것은 바닥에 갇힌 인생이 아니라 하늘을 독점하는 인생이 시작되었다는 뜻이다. 이제 타인이라는 우상을 파괴하라. 그들이 주는 위로와 칭찬은 솜사탕처럼 달콤하지만 비바람이 치면 순식간에 녹아 없어진다. 대신 당신 내면에 부서지지 않는 바위를 세우라. 비바람이 불수록 더 뚜렷하게 결을 드러내는 바위처럼 세상의 풍파가 당신을 고립시킬수록 당신의 존재감은 더욱 단단해져야 한다. 누군가 당신의 안부를 묻지 않아도 괜찮다. 당신은 이미 당신이라는 신전의 가장 높은 곳에 앉아 있는 유일한 신이기 때문이다. 이 영상을 끄고 나면 습관적인 인간관계의 관성에서 완전히 탈출하라. 텅 빈 방 안의 고요를 소음으로 채우려 들지 말고 그 고요가 당신의 살과 피가 되도록 가만히 받아들여라. 고독은 당신을 고문하는 창살이 아니라 당신을 지켜주는 가장 안전한 성벽이다. 그 성벽 안에서 당신은 누구보다 자유롭고 누구보다 풍요로우며 누구보다 위험 있다. 기억하라. 가장 깊은 어둠 속에서 빛나는 별이 가장 멀리까지 소식을 전하듯 가장 깊은 고독 속에 침잠한 자만이 인생의 가장 찬란한 진실에 닿을 수 있다. 당신은 이제 혼자가 아니다. 당신은 비로소 나라는 우주를 온전히 소유하게 된 것이다. 이 소름 돋는 해방감을 만끽하라. 당신의 남은 생은 타인의 참견 없이 오직 당신의 필체로만 쓰여 나갈 가장 아름다운 서사시가 될 것이다.